ฮ้ย ลุ้นครับพี่น้อง ลุ้น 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 เฮ้ย เฮ้ย ปลาตองอีกครับพี่น้อง โอ้ย โอ้ บ่ใหญ่ปานใดเว้ย มื้อนั้นก็น้อยกว่านี้น้อยหนึ่ง โอ้ ที่มื้อจะว่าจะ เออ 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 มีแต่ปลาตอง สิหลาอยู่เขื่อนอยู่ อยู่เขื่อนเป็นจังได๋วะ ใหม่สดๆ เลยครับ โอ้ย ปึกมันดีดแอ่ง ปลาตองนี่ก็ได้ เสียงตึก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  โอ้ เอ้า สวัสดีครับพ่อแม่พี่น้องครับ มาลุ้นนำกันครับนี่ครับ เป็นอุปกรณ์ดักปลาชนิดหนึ่งครับ ที่มีขนาดใหญ่ และก็ได้ปลาใหญ่ จันครับ ปีที่แล้วครับที่เคยถ่ายครับ อยู่ในนี้แล้วครับ ปีนี้เอาอีกแล้ว เอาเบิ่ง จักสิถืกหยังครับนี่ มาเก็บขี้กระเดือนถ่าเพิ่นครับ เพิ่นกำลังลงมาครับ พรานลุงกับพรานอ่วม กับน้องเพิ่น ธรรมดาถืกปลาใหญ่แล้วครับ ปีกายนี่ปลาตองครับ ในนี่ครับ ปีนี้จักสิเป็นปลาหยัง ตอนนี้เพิ่นยามรอบอยู่ เออ เป็นได เห็นจักโตล่ะปลารอบ โอ้ เออ ฮะ ลุ้นจันได้บาดนี่ เอาเบิ่ง โอ้ จักแหละ หลังนี่หลังดีแม่นบ่ ย้ายมา เออ เอา เทิงใหญ่เทิง ก็ดีเด้อว่ามันเตะ มันสิเตะยังปลาตอง ปลาตองนำ อยู่บ่ เออ เอา ใช้ยกขึ้นมาปลาตองมันโลปลาย เอาติ เออ โอ้ มันมีปลาว่ะ โอ้ แน่ โอ้ เออ เอาเบิ่ง ยกขึ้นเบิ่งเบิดบ่ เอากุย โอ้ อายุมันบ่ออกเนาะ กุ้มหางได้ เอ้า สายหยิกตกว่ะ โอ้ยว่ะ เอ้ย เป้าอันนี้แล้ววะ เฮ้ย ลุ้นครับพี่น้อง ลุ้น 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 เฮ้ย เฮ้ย ปลาตองอีกครับพี่น้อง โอ้ย โอ้ บ่ใหญ่ปานใดเว้ย สวยงามครับ ใส่โลกว่าเนาะ มื้อนั้นก็น้อยกว่านี้น้อยหนึ่ง โอ้ ที่มื้อจะว่าจะ เออ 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 โอ้ หมานปลาตองอีกแล้ว นี่เนาะ ปลาตอง ตองเขาจัน เป็นอุปกรณ์ดักปลาขนาดใหญ่ครับ รุ่น 10 กิโลพุ้นกับเขา ครับ ปลากาย อุ้ย เบิ่งจุดพุ้นครับ ตองปลาตองนะ อุ้ย ลาบนี่สุดยอดเลยครับ ขายกันอยู่โลละ 100 กว่าบาทครับ ก็บ่ได้แพง ปลาธรรมชาติก็ได้ อุ้ย หลังจากยามแล้วก็ย้ายลงไปตามน้ำอีก หมกก็ย้ายลงไปเรื่อยๆ น้ำก็บกเรื่อยๆ ครับช่วงนี้ ไต่หลาย หลายผู้ เทิงๆ ผู้ เก็บเมื่อยหนึ่งแล้วนี่ อีกเดือนไต่หลายแฮง ยังหลาย เดี๋ยวเพิ่นจะออกมาให้เบิ่ง นี่เป็นฝาหลักลันมัน ปึ๊บ ฝาปิด มันสิเข้าไปตำสายหยิก ฝาก็สิลันลง โอ้ โอ้ หัวสิแท้ๆ เด้ หัวมันก็ได้เนาะ หลายเขื่อน มีเขื่อนด้วย ใหม่สดๆ เลยครับ โอ้ย ปึกมันดีดแอ่ง ปลาตองนี่ก็ได้ เสียงตึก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  โอ้ เอ้า ต่อไป บ่กิน เพิ่นน่ะมุดน้ำอย่างดีเลย ลงทุนขนาดเลย โอ้ เอาลงไปใส่บาดนี้ ยับลงไปตามน้ำอีก สิเป็นฝาปีกสองข้าง หางตัวนี้ก็อยู่กลาง ข้างหลังเห็นเขาใส่พัด เออ เห็นบ่ จุ่ม เออ โอ้โห มันไม่ให้เขา เงียบอยู่ เขาแล้วมันกะ มันโดดไปจังได๋นะ มันมาอยู่จังหวะพอดี ว่าหอม หงายลงไปเรื่อยๆ ตามน้ำ เขาเอิ้นจัน เป็นคล้ายๆ ลอบ แต่ว่ามันมีอุปกรณ์ฝาปิดทางหน้ามัน อันนี้ปลาเข้าไป ไปตำแล้วก็ ฝามันก็สิลั่นลงปิดไว้ ฝาลักลั่น โอ้ ฝาปีกแบบยาวเลย เอา หมานแล้วเพิ่นมื้อนี้ เออ ว่ามันสิบ่บก ยังบกคือเก่า น้ำก็ได้ บกอยู่เนาะ บกแฮงเติบ แฮง ก็บ่แฮงปานใดวะ หากบก บกเรื่อยๆ ไปเรื่อยแหละ ลงเรื่อย ผูกไว้อย่างดี เสียบหลักไว้ กันไว้อีก กันมันไหล หลังใหญ่เป็น หลังใหญ่ หลังสูงเนาะ เออ ปึกพร้อม ใหญ่เขา ใหญ่ เป็นตาตัวใหญ่เขาเนาะ อุ้ย ตั้งลงอยู่เกือบเพียงเอิกเว้ย อุ้ย ตัวนี้เป็นจั่นใหญ่พอสมควรเลย มัดไว้คือเก่า มัดไว้แล้วก็ห่างฝาลักลั่นมันขึ้น อุปกรณ์ดักปลาขนาดใหญ่ เรียกว่าจั่น นวลยามอยู่ เมื่อยังดียาม ได้อยู่บ่ โอ้ อยู่นี่แฮงสิบ่ถืก น้ำบ่ไหลพอดี บ่ไหลนี่ ไปเหนือสิ น้ำเนี่ย เอาไม้ขัดไว้อีก หลังมัน เสือกบีบมันไว้อีกทีหนึ่ง ปลาน้อยรอฟังกับบอนหลายอยู่ ยังคาอยู่ในเรืออยู่กับอยู่โคก ไม่มีเวลาเลย แล่นแล้วบาดนี่ ไปง่าย เอา ต่อไปเป็นการห่างแล้วบาดนี้ ดึงขึ้นมาปุ๊บ ห่างฝามันขึ้น คันบ่เห็นฝามันแสดงว่ามันลั่นได้ลุ้นโลด เรียบร้อย ห่างสิบินๆ ไว้จักหน่อยบ่ เพิ่นก็สิพยายามหลอบยามมองของเพิ่นต่ออีก โอ้ ไป ติดเมือคือกันละบาดนี้ ไปแล้ว อากาศดีครับ นี่ก็สิยามหลอบกุ้งแล้วก็สิขึ้นเมือครับ ขอบคุณทุกการรับชม ทุกกำลังใจ ทุกคอมเมนต์ดีๆ เดี๋ยวจั่งพบพ้อกันใหม่อีกครับคลิปหน้า สวัสดีครับ